নমস্কার, মি রূপশ্রী সিংহ, সিএমবির তরফেত্ত আজিকার পৌয়ে হাবিরে হেইচা জানাউরি। আজিকার মুখ্য পৌ। পাথারকান্দির অগ্নিকাণ্ডহানে পুরা লয়াগর মানু দগ্ধকার অসি। আকসাটে পাঁচগো বেইবুনি গরগিজি লাগিয়া সালিগই। সোশ্যাল মিডিয়াত তমন্না রহমানর ডাঙর ভুল আহান। পিছেদে ভুল তৈ থৌহানর কা হাবিরাং ক্ষমা চেইল। বিপুল সিংহ officer training academy গয়াত্ত লেফটেন্যান্টগ অয়া পাস আউট অইল। এবাকা বিস্তারিত পৌ। গেলগা বৃহস্পতিবার 11ই জুন সেন্দাকারির বীরগর ঘটনাহানে পাথারকান্দিহান তকদকার করল। তিনখালর মাধব সিংহ গরেত্ত ঠিক 6টার মাপাউগত কারেন্টর শর্ট সার্কিট অইয়া তার গরে বং বং জি লাগিল। গরে আসিল গ্যাস সিলিন্ডার তিনইগেও নামথু নামথু ফাটিয়া কাদার দোকান বারো বেইবুনির গর হাবি সালিগইল। জি এগর ভয়ঙ্কর বিকার এহান দেহিয়া কোনো কোনোগো জাগাত উয়ান থাওসি। আরতাও পৌ পেইলাং মানু তিনগো জখম অসি বুলিয়া। উগি মাধব সিংহ, প্রজাপতি সিংহ বারো আরাক আগো। পৌহান পেয়া ফায়ার ব্রিগেড বারো পুলিশ আহেসি। কিন্তু দমকলে পানি কমইয়া জিগো তেললাম কাবু করতে হিনপাসি। বারো কাদাবারার মানু, মানু বুলতে হাবিজাতর জনগোষ্ঠীয়ে নিয়ামপারা পাং করেসি। আরতাও বিভিন্ন সংগঠনে আইয়া পাংলাক করেসি। এ দুর্ঘটনাহানাত নিয়ামপারা সম্পত্তি ক্ষতি অসে বুলিয়া পৌ পেইলাং। যে গিরকর গরে অগ্নিকাণ্ড ঘটেসে, ঔ মাধব গিরকর লগে ফোনর বার্তালাপ আহান হুনে দিক। আচ্ছা, এরপরে মানে কিতাই সিলিন্ডার লিক অইলতা না? না, পয়লা কারেন্টর মানে শর্ট সার্কিট। হ্যাঁ। হ্যাঁ। সিলিন্ডার প্লাস আসবাবপত্র বাইরে যে মন্দর বেলানির পরে, ওটা আমার আজ ফুটিয়ে গুড়িয়াতে সিলিন্ডার ওকে আসো আর না হারপাসি আর। এটা বুলে। ওকে আলটিমেটলি যে মানে ওদের তার একটা শর্ট সার্কিট অনির পরে, যেমন গরে যার ওদের মানুষ যেমন জানি না, আলাদা ওটা অরিয়া ফাইল না। অরিয়া ফাইলাম যে ওটা আলটিমেটলি গিয়া, ও গিয়া সিলিন্ডারে গিয়া পড়লাম, যে লগে শর্ট সার্কিটের লগে সিলিন্ডার ব্লাস্টিং। তো এহানার মাঝে তোমার কাদাবারার আছে অন্যান্য জাতর মানু পাং করলা না এটা? হ্যাঁ, একদম মুসলিম সম্প্রদায় তো আগিয়া মানে, যেগো আছে, যেগো যে হ্যাঁ, হ্যাঁ। যেমন আচ্ছা। তানু যদি না পাং করলাতে আজি যেমন আমার তা রুমা যেমন বাড়তেছে, আমার ফ্যামিলি আরিয়ানার মধ্যে, ওহানও নেই হইলে তারে। তোমারে কুঙ্গ কুঙ্গ আর্থিক সাহায্য করলা? আর্থিক সাহায্য বলতে এবাকা আমি গভর্নমেন্টর তরফেত্ত করি কোনো ধরনের অনুদান কিন্তু নপাসি। যেমন আর্থিক সাহায্য অনুদানের মধ্যে আমার লোকাল যেমন ধরুন যমুনা সাহু বুলি আগো আসিলি যে কংগ্রেসর নেতা আগো, ওর পুত্র শচীন সাহু বুলিয়া ওগো 5000 আন করে আয়া এবাকা এটা লোক এখানে আনছল। এর লগে মোর তিলু সিংহ তা রাতিও আছিল, রাতিও 500 টাকা দিছিল। এর পরের দিন আয়া আর 5000 আন দিয়া গেলগা। মোরে কুন্তারা বুলিয়া শোয়া আছে। অনুপ সিনহা, তার হবা না আঙান। গিরকও 4000 আন ওরাইয়া লগাইয়া মাজা কাহানি তো আর। ও বলতে যেমন আমি লাগতাই, গুরু জখম অসি বা জ্বলেসি বুলিয়া। না, ওটা আমার ঘরে না হয়, ওটা বাগান সাইডে যায়। বার্তালাপে মাধব সিংহ গিরকে দুঃখ প্রকাশ করিয়া মাতল যে, তার রূপা প্রায় 3 লক্ষ ক্যাশ বাক্সগত থসেও তা রক্ষা করে নোয়ারেছে, বরং রক্ষা করতেগা তার জাঙাহান খানি পুড়েছে। এ দুর্ঘটনাহানর কা সিএমবিএ দুঃখ প্রকাশ করের। সোশ্যাল মিডিয়াগত ভাইরাল অসে ভিডিও আগই হাদিহান ফেসবুকহান খলপি খলক করেছে। কতদিন আগে ফেসবুকর Indo Bangla Manipuri association page উহানাত ভারতর ব্রহ্মানন্দ সিংহ বারো বাংলাদেশর সুশীল কুমার সিংহ তানু বাংলাদেশর নৃত্যশিল্পী তামান্না রহমানরে ইনভাইট করেছিলা লাইভ উহানাত। তামান্না রহমানে মণিপুরী নৃত্যর গজে বিতর্কিত মন্তব্যহান করেছে বুলিয়া মণিপুরী নৃত্যানুরাগী তথা বিষ্ণুপ্রিয়া মণিপুরী মানু কান্থিয়ে জিরাঙারা গছিলা। আমি শেষে কি একটি কথা যোগ করতে পারি? জি, জি, বলুন। আচ্ছা, যেহেতু রবীন্দ্রনাথকে নিয়ে অনেক কথা হলো, আমি শেষ একটি কথা বলবো যে রবীন্দ্রনাথ মণিপুরী নাচকে নিয়ে গিয়ে আমাদের বাঙালির নাচ কি হবে সেটার একটি রূপরেখা কিন্তু উনি দিয়ে গেলেন। যেই নাচ বাঙালির থেকে এক সময় চলে গেছিল মণিপুরীদের কাছে, বাঙালি ভুলে গেছিল, সেই নাচকে তিনি আবার বাঙালির কাছে, মণিপুরীদের কাছ থেকে ফিরিয়ে আনলেন। বাঙালি সমাজে আবার ফিরিয়ে দিলেন। এটুকুই আমার বলা। ভিডিওগত তেই মাতেছিলিতা, যে নাচ আহান সময় আহানাত বাঙালিরাংতো মণিপুরীরাং গেছিলগা, বারো বাঙালিয়ে পাহুরেছিলা, ঔ নাচ আহানরে বারো মণিপুরীরাংতো আলথক করিয়া বাঙালিরাং আনে দেছিলতা রবীন্দ্রনাথে। গিথানকর মন্তব্য উহানে মণিপুরী নৃত্যর ইচুদিনর ঐতিহ্যরে লাকচা করল বুলিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজর বুদ্ধিজীবী মহলে ফেসবুকহানাত ঔনাপা প্রতিবাদ করলা। লমইতেগা নিজর ভুলহান স্বীকার করিয়া তমন্না গিথানকে দীঘল করে ইকরাহান ফেসবুকে পোস্ট করেছে। তমন্না রহমান মণিপুরী নৃত্যর ডাঙর নৃত্যশিল্পী আগো। তেই গুরু বিপিন সিংহর পড়ুয়াগো। গুরু বিপিন সিংহ বারো গুরু সেনারিক রাজকুমার গিরকর পড়ুয়াগো। যে সেনারিক রাজকুমার কবিগুরু রবীন্দ্রনাথর অনুরোধে শান্তিনিকেতনে নৃত্যগুরুগো অইয়া নাচা বাগাদিছে। উল্লেখ আছে, ভারতর আগেকার প্রধানমন্ত্রী ইন্দিরা গান্ধী গিথানকে শান্তিনিকেতনে আয়া অজাগিরকরাং মণিপুরী নৃত্য হিকেছিলি। অজাগিরক শিলচরর কালিঞ্জরর মানুগো। এবাকাও অজাগিরকর উত্তর পুরুষ শ্রী অনিল রাজকুমার, যেগরে আমি ছাত্র সংস্থার প্রাক্তন সভাপতিগো বুলিয়া চিনিয়ার। গুরু সেনারিক পরিবার এবং বিষ্ণুপ্রিয়া মণিপুরী সমাজর পক্ষত্ত বাংলাদেশর আমার সুনামধন্য মণিপুরী নৃত্যশিল্পী ডক্টর তমন্না রহমান গিথানকরে অশেষ ধন্যবাদ দেনা অর। মোর বক্তব্যে মাতেছিলু, তেই নিশ্চয়ই আলোচনার মাধ্যমে সংশোধন করতই। আজি মোর বক্তব্য হুনানির পরেই তেই যে জিনিস উহানরে সংশোধন করল উহানকা বুলিয়া অশেষ ধন্যবাদ এবং তেই আরাকউ উন্নতি অক বুলিয়া ভগবানরাং প্রার্থনা করানি অইল। মাতারা কথাহান, চেষ্টা করলে কিতা নারতা। পাথারকান্দির নারায়ণপুরর এক্স সার্ভিসম্যান বিনয় সিংহর পুতক বিপুল সিংহ তার দৃঢ় সংকল্প বারো চেষ্টালো আজি আর্মি কমিশনর অফিসারগো অইয়া দেহেইল। এহান সমাজর কা নিয়ামপারা গর্বর বিষয়হান। বিপুল পইলা সাধারণ সিপাই আগো অইয়া আর্মি এয়ার ডিফেন্সে 25শে মার্চ 2009 ইংরেজিত ভর্তি অসিলগো। সিপাই ট্রেনিংহান লমকরিয়াও তা ডিউটি করে করে কমিশনর তৈয়ারিও করেছিল। 2010-এ পইলা আইএমএর কা চেষ্টা করেছে। নামথু নামথু তিন খুরুম চেষ্টা করিয়া শেষে 15ই ফেব্রুয়ারি 2019-এ কপুরতলা পাঞ্জাবেত্ত এন্ট্রেন্সহান সফল অইল। অটিয়ে গয়াত বছরাহান অফিসার ট্রেনিং করিয়া আজি লেফটেন্যান্ট পদে কমিশন পেইল। লেফটেন্যান্ট বিপুলে বাগিল যে তা পইলাকার এসসিও স্পেশাল কমিশন অফিসারগো অইয়া রেকর্ড করেছে বুলিয়া। উতারগো যে সিলভার মেডেলে পুরস্কৃত অসে। এবাকা লেফটেন্যান্ট বিপুল গিরকর এ সফলতা এহানলো সমাজর শুভচিন্তক গিরিগিথানি নিয়ামপারা হারৌ অইয়া সোশ্যাল মিডিয়ার মা কমেন্ট দিতারা। তার এ উদাহরণ এহান সমাজর উঠিয়া আইতারা শৌয়ে যেন হিককা এহান আমি কামনা করিয়ার। বিপুল গিরকর ভিডিও বার্তালাপ আহান চাদিক। জয় হিন্দ, মোর নাঙ অইলতাই বিপুল সিনহা। মি গত 13 জুন 2020-এ কমিশন নিলু আগো, as a army officer. মোর বাবার নাঙ অইলতাই শ্রী বিনয় সিনহা, তাও এক্স আর্মি আছিল, তা 26 বছর চাকরি করেছিল। মোর মার নাঙ অইলতাই শ্রীমতী গঙ্গা সিনহা। আজি মি বহুত হারৌ আছু। মি 10 বছর পরে গিয়া মি এরে উপলব্ধিহান পেলু আহান। Me as a সিপাই ভর্তি অইছিলু, আজি মি অফিসারগো। এবাকা গাঙগাঙর পৌ। রাহালিগই যদি গাহালিগত বরেইয়া দুহানির লৌহল করের, লিতনির পথ নেই। এসাদে কথাহান আমার আপাবপাই মাততে হুনেছি। ঘটনাহান ত্রিপুরার কচুছড়াত। আহিত পড়িলতা ত্রিপুরার বিশ্ব হিন্দু পরিষদর কর্মকর্তাই লেইরাপারাং আচা দাগ বিলানিত জিতেগা য়ারিহান এসাদে অসে। বুড়ি আগো, তেইর বয়স 100র গজে। নাংহান বিচিত্রা সিংহ। গর গিরকর নাং গোকুল সিংহ। তা কত বছর আগে দৌ অসে। নিজরতা বুলতে বুড়িগরতা কুংগৌ নেই। এবাকা তেই মানুর ভিটাত বাগারুগা গরাগো দুঃখর দিন কাটেইরি। আঙ্করাঙ্কুরি করতে আসল য়ারিহান পহরে আহিল। য়ারিহান এসাদে অসে, গর গিরক দৌ অনার পরে বুড়িগর 38 কিয়ার মাটির গিরিগো আসিলি। কিন্তু 2002 মারিত ত্রিপুরার কমিউনিস্ট সরকারর নাংফিটা নেতাগই তেইরে মালক ডাহিয়া চেপ করেছিল। বুঝেয়া বাজেয়া তেইর মাটি সম্পত্তিরে কারলইয়া ঔ মাটি উহানর গজে পুলিশ থানাগো বহা দেছিল। কথা আছিল, তেইর থানাখানা, উড়ন পিন্দন, হাবিতা চলিয়া নিতইগা। কিন্তু সাদাসিধা বুড়িগরে কিত্তাও করে নারতইহান হারপেয়া ভিখারিগো হংকরিয়া এরা দেনা অইল। 38 কিয়ার মাটির গিরিগো অয়াও আজি বিচিত্রা সিংহ পথর ভিখারিগো। তেইর দুঃখর য়ারিহান অন্তর ডাঙর মানুর কানে ফৌইতইগাতা? ঠকেয়া সম্পত্তি কারলনির অপরাধে কুকর্ম করেছি উতার উপযুক্ত শাস্তি পেইতাইতা? এবাকা এহানেই ডাঙর প্রশ্নহান দেহা দেসে। যে কোনো জাত আহান টিকিয়া থারতা ঔ জাত উহানর কলাকৃষ্টি বারো ঠারহান জিংতা অয়া থাইলে। আমি মানু যত আধুনিক অইক, কলাকৃষ্টি সংস্কৃতিরে পাহুরানি নাকরের বুলিয়া বুদ্ধিজীবীয়ে বারে বারে আমারে সিংকরে দিতারা। হেরেগত ফেসবুকগত ভাইরাল অসে ভিডিও আগো না দেহুয়া নারলাং। খানি চাদিক। নাং? দেবরাজ সিনহা। কুন ক্লাস তামপ্রর? কেজি 1-এ। হ্যাঁ, তোর উস্তাদগো তে কুনগো? মোর উস্তাদগো, ঔরে উস্তাদগো ঔরে। কুনগো? ওই। ওই মা। কেজি 1-এ তামকরের শৌ আগই ডাকগ গারগত লাম করিয়া পুংলেল কতহান বারেইয়া দৌহার। শৌ এগর নাংহান দেবরাজ সিংহ, বাপকর নাং অঞ্জন সিংহ, ঘর ত্রিপুরাত। শৌ এগর পুংলেলহান চেয়া দল আগো মানুয়ে সোশ্যাল মিডিয়াগত থাকাত জানিলা। তা ভবিষ্যতে নাংকরার ডাকুল আগো অক মাতিয়া বর মাগিয়ার। হিঙ্গালার বিদ্যানগরর বিদ্যানগর ইউথ অর্গানাইজেশন চেকচিল যুবতেং কলে তিলয়া গেলগা 7 তারিখে পুহাক গাংহানরে স্যানিটাইজ করিয়া দেহেইলা। আমি নাইয়া বিলানিত বাধ্য হইলা। তো এহান কি লাগে ইয়ার সৌগর উদ্যোগে তো এটা করে এটা। আমরা ওই ছোট বোন। উদ্যোগে তো এহান লাগে ইয়া। তানুর এ হন্নারে বিভিন্ন মহলে বাখান করলা। আজিকার দিনে বেয়াপা মুনিরাংতো কোনো বেদেই কম নাগই। কথাহান প্রমাণ করিয়া দেহেইল গুয়াহাটির শ্রীমতী সাধনা সিংহই। কতদিন আগে গিথানকরে দিল্লির বিশেষ অনুষ্ঠান আহানাত global leadership award 2020 সম্মানলো সম্বর্ধনা জানিলা। এডভকাশ মিডিয়ায় আয়োজন করেছিল ঔ অনুষ্ঠানে মুখ্য অতিথি আছিল তাই কেন্দ্রীয় স্বাস্থ্যমন্ত্রী ডক্টর হর্ষবর্ধন বারো বলিউডর নায়িকা মন্দিরা বেদী। উতা বাদেও গিথানকে Indian leadership award 2019 বারো national excellence award 2019 সম্মানে সম্বর্ধিত অসিলি। প্রফেশনালি গিথানক বিউটিশিয়ানগো। গুয়াহাটির বেলতলাত নেচারোমা নাঙর বিউটি পার্লার আগো নিয়মিত চলেইরি। সাধনা সিংহর গর গুয়াহাটির হেংরাবাড়িত। গিরকর নাং সঞ্জিত সিংহ, লগে মুনিশৌ দুগর হারৌর জিনা গিথানকর। Miss Sadhna Sinha, hello and welcome and congratulations. Thank you so much. All right, so Mrs. Sadhna Sinha, tell me about yourself. Yeah, I am Sadhna Sinha. By profession, I am a beautician and married to Sanjay Sinha and blessed with two children. Oh my gosh, that's nice. What is your current job establishment? Yeah, well, right now I am running one beauty salon with 15 years of experience. To hope to be better in future. Sure. Do you have any primary goal? If so, have you completed them or are you yet to complete them? Yeah, I am yet to complete. Whatever I have, I want to give my best and want to establish one high-tech salon for the better satisfaction of my customer. Oh, thank you, ma'am. Thank you so much. গিথানকর ঙাল ভবিষ্যতরকা কামনা করিয়ার। আমার সাহিত্যত নুয়া ফৌদক আহান। কবি সাহিত্যিক দিলস রক্ষীন্দ্র সিংহ গিরকর 14হান সনেট কবিতার পুল্লাপ চৌদ্দ মাদল নাং দিয়া মুঙর 23 জুন তারিখে কাঙর উদিন কবিতার লেরিকহান ফংকরানির ঠৌরাং করেছে। লগে ফংকরতৈ কাংচুপি বুলিয়া আরাক একাঙ্ক নাটক আহানও। এতার আগেও গিরকর কলমেত্ত 17হান লেরিক ফংইয়া হদাসে। দিলস লক্ষীন্দ্র সিংহ গিরকর বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর দুয়ার মারেঙর সাহিত্যিকগ। গিরকর হন্নারে পাঠকে বানা নুংশিল সমর্থন দিতাঙাই বুলিয়া নিংকরিয়ার। আরাক হারৌর পৌ আহান। পৌ পেইলাং মতে গৌতম সিংহ গিরকর হংকরা বিষ্ণুপ্রিয়া টি এন্ড স্পাইস কোম্পানিগ, যেগত চাপাতি, মশলা জাতীয় জিনিস হঙর। এগর ব্র্যান্ড অ্যাম্বাসেডরগ সিদ্ধার্থ সিংহ। আগামী দিনে হাবি লয়া লয়াত পানা য়াকরতৈ। এ কোম্পানি এগ পিপালাছড়া, বালিপিপালা, করিমগঞ্জে আছে। হাদিহান নুয়া 400 গ্রামি প্যাকেট নুকুলের। হাবিয়ে 7005850811 এরে নম্বর এগত যোগাযোগ করে পাররাই। গিরকর এরে হন্নাহানর কাতারে সিএমবির পক্ষত্ত মঙ্গল কামনা করিয়ার বারো আরতাও উন্নতি করক। বিএম আর্টিস্ট লাইকার বুলিয়া ফেসবুক পেজ আহান আছে, যেহানাত এবাকা এলা নাচার প্রতিযোগিতাহান আরম্ভ অসে। বারো আইতৈ দিনে stand up comedy বারো অ্যাক্টিং প্রতিযোগিতাহান আরম্ভ অইতৈ বুলিয়া পৌ পেইলাং। হাবিত্ত হারৌর পৌহান ইলতাই এ প্রতিযোগিতাহান যেগই জিংতাই বারো হবা হবা প্রতিভাশালী উতারে তানুর প্রতিভা মতে বিষ্ণুপ্রিয়া মণিপুরী upcoming project, music album, movie উতাত তানুরে সুযোগ দেনা অইতৈ। প্রতিযোগিতাহানর অর্গানাইজারগি তিলক সিনহা মিউজিক অ্যান্ড তানুর টিম। 20 জুন পেয়া ফার্স্ট রাউন্ড চলতৈ, বারো যোগদান করানি মনেইলে 7005261057 এগত ফোন করিয়া যোগাযোগ করিক। লগে ফেসবুক পেজ উহানাত ফলো করলে হাবি পৌ পানা য়াকরতৈ, ডিটেইলস হাবি উপেই ইকরা আছে। হাবি হবা ইয়া থাই, সুস্থ ইয়া থাই, সিএমপির পক্ষত্ত এহানি কামনা করিয়ার আজিকার পৌ এপেই লমইল। নমস্কার।